قال النبي صلى الله عليه وسلم: من وافق موته عند انقضاء رمضان دخل الجنة. باب أحسن الأوقات للموت. মানুষল্লাই মৃত্যুর উত্তম সময় হন্নান? 1 নম্বর, আল্লাহর পেয়ারা হাবিব হাদিস শরীফর মাঝে বর্ণনা গরেদ্দে, من وافق موته عند انقضاء رمضان دخل الجنة. হনো মুসলমান নরনারী এন্তেকাল যদি রমজানুল মুবারকর মাঝে অদে অয়, আল্লাহর পেয়ারা হাবিবে বর্ণনা গরেদ্দে, হদে নিশ্চিত জন্নতি। সুবহানাল্লাহ। 1 নম্বর, من وافق موته عند انقضاء عرفة دخل الجنة. 2 নম্বর, আল্লাহর পেয়ারা হাবিবে বর্ণনা গরের, হদে যার এন্তেকাল আরাফাতর ময়দানর মাঝে, হজ গইত্তো গিয়ে দে এডে আরাফাতর ময়দানর মাঝে অইয়ে, আল্লাহর পেয়ারা হাবিবে বর্ণনা গরেদ্দে, دخل الجنة, মানুষ ইবা জন্নতি। 3 নম্বর, من وافق موته عند انقضاء صدقة دخل الجنة. হনিকার এন্তেকাল, সদকা গইত্তে গইত্তে, দান গইত্তে গইত্তে হনিকার এন্তেকাল অইয়ে, আল্লাহর পেয়ারা হাবিবে বর্ণনা গরেদ্দে, হদে دخل الجنة, মানুষ ইবা নিশ্চিত জন্নতি। সুবহানাল্লাহ। চতুর্থ নম্বর, من مات يوم الجمعة أو ليلة الجمعة إلا وقاه الله تعالى من فتنة عذاب القبر، أو كما قال النبي عليه أفضل الصلاة والسلام. হনো মুসলমান নরনারীর এন্তেকাল, 4 নম্বর, হনো মুসলমান নরনারীর এন্তেকাল জুমার দিন, জুমার রাইত, জুমার দিন, জুমার রাইত হনিকার এন্তেকাল অইয়ে, আল্লাহর পেয়ারা হাবিবে বর্ণনা গরেদ্দে, হদে মানুষ ইবা নিশ্চিত জন্নতি। সুবহানাল্লাহ। আঁই সচক্কে দেইক্কি আঁর জেডারে। জুমার দিন আছিল। জুমার দিন আছিল। তই আঁর বয়স তহন 8 বা 9 বছর অইচ্চে। তই আঁর ফুউ আছিল নেককার, আরকানি হজরতর বাইত। বেশি নেককার আছিল। তো আঁর ফুউরে ডাইক্কি, ডাহিয়েরে, আঁর ফুউর নাম আছিল দে সফুরা, সফুরা, আঁর লাইগ্গো এক্কানা জুমার নামাজর ফরে উত্তরিতানি উগ্গা ফাড়ি বিছা, বিছান বিছা আঁর লাই, বিছান বিছাইয়্যি। হদে ওই হজত গেইলাম দে, হজত গেইলাম দে, এত্তুন জমজমর ফানি আন্নিলাম। আহা, জমজমর ফানি ইনান, জমজমর ফানি ইনান। আঁরে এক্কানা গরি জমজমর ফানি দি, জমজমর ফানি হাইয়্যি। আল্লাহ, কেন সুন্দর মউত। জমজমর ফানি হঅনর ফরে, হদে সফুরা, আঁর লাই কালিমায়ে তৈয়্যিবা অইতে ধরিয়েরে ফাঁচ কলমা বেক্কুন ফরাই দে আঁরে এক্কানা। আল্লাহু আকবার, আল্লাহু আকবার কবিরা। অত সুন্দর মউত, অত সুন্দর মউত। আজিতে 12 বছর আগে। হ্যাঁ, হজর সফরত মাঝে। হাজি বদর রহমান, কেউসিয়া বাড়ি। হ্যাঁ, তই এডে মিনার জমিনত মাঝে হাঁদের। তো হাঁদের দে এনসন মাঝে তই আঁই গেইলাম। তা হইদে, অনে হাইন্তু কা লাইগ্গুন? আরাফাতর ময়দানর হাজ অইয়্যে, অন্যান্য হাজ বেক্কিন অইয়্যে, শুধুমাত্র এক্কান হাম বাকি আছে, এক্কান অইলদে আল্লাহর ঘরর তওয়াফ, ফরজ তওয়াফ বাকি আছে দে। হাম তো বেক্কিন অই গিয়্যে, হাইন্তু কা লাইগ্গুন? হদে, অ ভাই, হাঁদিদ্দে আর কিছুল্লা নয়, আঁর তিন্নুয়া ফোয়া আছে। দুয়া মক্কা শরীফ আছে। কিন্তু আজিয়ে বারাতে বারাতে ফোউনে আঁরে 11 বছর বারাইয়্যে। বারানর ফরে তো হদে এ বছর লই যাইয়্যুম, ফরর বছর লই যাইয়্যুম, ফরর বছর লই যাইয়্যুম, লই যাইতে, লই যাইতে, লই যাইতে 11 বছর বাদে আঁই কেন গইল্লাম, আঁত্তুন জাগা আছে দে, বউত জাগা আছে, এত্তুন 4 গন্ডা জাগা বেচিয়েরে আইস্যি দে এতল্লাই, এই মক্কা শরীফর মাঝে আছে দে ফোয়া এ দুয়াই, হদে আঁর লই দেহা ন গরে দে। আঁর লই দেহা ন, ফোয়ার শুকে হাঁদিদ্দি, ফোয়ার শুকে হাঁদিদ্দি। আর এই ফোয়া যদি আজিয়া আঁর মিনার জমিনর মাঝে যদি আইতো দে অয়, তইলে আঁই কি হয় এই 80 বছর বয়সর মাঝে এত মোটা শরীর লইয়েরে আঁর দুই ফোয়া যদি দুই মিক্কা দিতে আইতো দে অয়, উনরে লাডি হিসাবে ব্যবহার গরিয়েরে আল্লাহর ঘর তোয়াফ গরি ফোউনল্লা দোয়া গরি দিতাম। হদে হাঁদিদ্দে আর কিছুল্লা নয়। আহা, আল্লাহর ঘরত আইস্যি দি, কি হয়? মার দোয়া, বাফর দোয়া আল্লাহর দরবারত ফেরত নেই। আল্লাহর দরবারত কি নেই? ফেরত নেই। বুখারী শরীফ 13 ফারা। এই ঈদর 3 দিন ফরে ইয়া। তে এক জাগার মাঝে দঅত ফরিদ্দে এডে তিন্নো শিশু, তিন্নো শিশু দোলনাত থাহা অবস্থার মাঝে হতা হইয়্যে। এর উগ্গা অইলদে কি জুরাইজ। হ্যাঁ, উগ্গা অইলদে কি? জুরাইজ ইবে এবাদত বন্দেগি গরের। হ্যাঁ, এনসন মাঝে মা আইস্যে, বাদ দি আইয়েরে, মায়ে ডাক দিয়ে। হদে, "ও জুরাইজ, ও জুরাইজ, তোঁয়ার মা, ও জুরাইজ, তোঁয়ার মা, ও জুরাইজ, তোঁয়ার মা।" তো ইবে নামাজর মাঝে হদে, "ইয়া রব্বি উম্মি আসসালাত, ইয়া রব্বি উম্মি আসসালাত, ইয়া রব্বি উম্মি আসসালাত।" ও আল্লাহ, আঁর লই তো তোঁয়ার লই তাআল্লুক অই গিয়ই। এহন কি আঁই কি নামাজ ভাঙ্গি মার লই হতা হইয়ুম, নাকি তোঁয়ার লই হতা হোয়াত থাইক্কুম?" এইল্লা হতে হতে তিনবার ডাহনর ফরে মাই বদদোয়া গরি যারগই, আল্লাহ, যেই জুরাইজরে হষ্ট গরি বড় গর্গি, লালন ফালন গর্গি, এই জুরাইজে আজি আঁর ডাকর মাঝে সাড়া ন দে দে, হনো বেশ্যা মাইয়াফোয়ার চেয়ারা দেহন ছাড়া জুরাইজর মউত ন দিস। আহা, মার দোয়া, বাফর দোয়া। خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیکنام. ওগো মা, তুমি এই পৃথিবীর শ্রেষ্ঠ নিয়ামত। ওগো মা, তুমি এই ধরনীর শ্রেষ্ঠ নিয়ামত। তোমারই পদতলে রয়েছে জান্নাত, তোমারই পায়ের নিচে ছেলের জান্নাত। আহা, দোয়া কবুল অই গিয়ই, দোয়া কবুল অই গিয়ই। হে জমানার মাঝে উগ্গা হারাফ মাইয়াফোয়া সন্তান প্রসব গরি ফোসার গরে, হদে তুঁই এই ফোয়া ফাইয়্যো, হদে এই ফোয়া ইবা জুরাইজর। ইন্না লিল্লাহ, জুরাইজর যিবা এবাদত বন্দেগি গরে, কি হয়, এলাকার পীর সাব বেক্কুনে যাইয়েরে হতাবার্তা ছাড়া জুরাইজর এবাদতগাহ খানাকা যেখান আছিল এখান ভাঙ্গি ফেলাইয়্যে। ভাঙ্গি ফেলানোর ফরে এহন জুরাইজে আল্লার দরবারর মাঝে ফরিয়াদ গরের, নামাজ ফরি কি হয় আল্লার দরবারর মাঝে কি হয় সইদাত যাইয়েরে আল্লার দরবারর মাঝে প্রার্থনা গরের, ملتا ہے کیا نماز میں سجدہ میں جا کے دیکھ لو، ملتا ہے کیا نماز میں سجدہ میں جا کے دیکھ لو، ہوگا خدا کے سامنے سر کو جھکا کے دیکھ لو۔ আয় আল্লাহ, জিন্দেগির মাঝে হনো গুনাহ ন গরি, হনো বেগানা মাইয়াফোয়ার ইক্কা ন চাই। আয় আল্লাহ রাব্বুল আলামিন, দুই রাকাত নামাজ ফরি তোঁয়ার দরবারর মাঝে দোয়া গইল্লাম। আল্লাহ, তুঁই আঁরে এক্কেনা গরি বিফদত্তুন রক্ষা গরো। আহা, নামাজ ফরি ফোয়া ইবাত্তু ফোসার গরে, এই ফোয়া, দুই দিন নে ফোয়া, এই ফোয়া, তোর বাপ হন, তোর বাপ হন? আচ্ছা, অনরা হন চাই গুরা ফোয়া, দুই দিন নে ফোয়া, হতা হইত ফারিবো নে? হ্যাঁ, ন ফারিবো, কিন্তু আল্লায় জবান খুলি দিলে ফারিবো। জবান খুলি দিয়ে আল্লায়। জবান খুলি দেওয়ার ফর হদে, আঁর বাফ অইলদে কি রাখাল। আঁর বাফ অইলদে কি রাখাল, জুরাইজ নয়। সুবহানাল্লাহ, সুবহানাল্লাহ। মার দোয়া, বাফর দোয়া গইত্তে দেরি আছে, আল্লার দরবারর মাঝে কবুল অইতে দেরি নাই। আল্লার দরবারর মাঝে কবুল অইতে দেরি নাই। বদর রহমান হজত্তুন আইয়েরে 11 দিনর মাথার মাঝে, দেশর মাঝে যিবা আছে, এডে আল্লার ঘরর মাঝে আঁই ইবারে লইয়েরে তোয়াফ গরাইয়্যি, গরাইয়েরে এডে দোয়া গরেদ্দে, আল্লাহ, যে ফোয়ারে আঁই ন ফরি ফরাইয়্যি, ন ফিঁদিয়েরে ফিঁদাইয়্যি, ন হাইয়েরে হাবাইয়্যি, এই ফোয়া আজি আঁরে ন চাদে, তুই আঁরে বাংলাদেশত লই যাইয়েরে এই ফোয়া উনর, বদকার ফোয়া উনর হানা ফিনা তুই আঁরে ন হাবাইস। আহা, আল্লাহ দোয়া কবুল গরি ফেলাইয়্যে। 11 দিনর মাথার মাঝে ফোয়ারে ডাইক্যে, অ ফুত, দূরে দারে হনিক্কা ন যাইস। দূরে দারে হনিক্কা ন যাইস। জমজমর হানি আনিলাম নে, এক্কানা হাঁছে রাখিস। হাঁছে রাইক্যে, 7টা বাজে, দিনর 7টা বাজে। হদে আঁর লাই এক্কানা গরি কুত্তু যিতানি বিছান বিছা। কলমা ও ফরাই দে, জমজমর ফানি ইন they, আঁই কলমা ফরি ফরি দুনিয়াত্তুন যাইয়ুম। সুবহানাল্লাহ, সুবহানাল্লাহ। মউত সুন্দর অইয়্যে না ন অয়? সুন্দর অইয়্যে না ন অয়? আল্লার রসুলে বর্ণনা গরের। হদে হনিক্কার মউত জুমার দিন, জুমার রাইত অইয়্যে, নিশ্চিত জন্নতি। 4 নম্বর, 5 নম্বর, من قال لا إله إلا الله عند موته دخل الجنة. من قال لا إله إلا الله، من قال لا إله إلا الله عند موته دخل الجنة. আল্লার দরবারত দোয়া গরা ফরিবো। আঁর হায়াতে জিন্দেগি দামি অইবো, আঁর হায়াতে জিন্দেগি মূল্যবান অইবো। হঁত্তে? 60 বছর, 70 বছর, 80 বছর হায়াতে জিন্দেগি মূল্যবান অইবো দে হঁত্তে? যদি মউতর বিছানর মাঝে কলমা উয়া ফরি যাইত ফারি দে অয়। হুজুরে হইয়্যে দে ইয়া, হদে যারা সব সময় পবিত্র অবস্থার মাঝে থাইবো, আল্লার রসুলর আদত মোবারক আছিল, অভ্যাস আছিল, আল্লার পেয়ারা হাবিব অপবিত্র অবস্থাত ন থাইতো এক মুহূর্তর লাইও। ইস্তিনজা গরি গিয়ে, পেশাব সারি গিয়ে, সারানোর ফরে তায়াম্মুম গরের। আল্লার রসুলরে হদ্দে, ইয়া রাসূলুল্লাহ, সাহাবায়ে কেরাম অক্কলে হদ্দে, ইয়া রাসূলুল্লাহ, সামনে ফানি আছে, অনে তায়াম্মুম গইত্তো লাইগ্যোন, তার হারন কি? তহন আল্লার রসুলে হদ্দে, ও আঁর সাহাবায়ে কেরাম অক্কল, তোঁয়ারা চঅ, ওই যে ফানি, ফানি ফইয্যন্ত যে আঁই যাইত্তার গিয়ুম, একানত্তো হনো গ্যারান্টি নেই। یہی دنیا مسافر ہے، یہی آخر ٹھکانہ۔ یہی دنیا مسافر ہے، یہی آخر ٹھکانہ۔ کوئی آگے روانہ ہے، کوئی پیچھے روانہ۔ ফানি ফইয্যন্ত যাইত্তার গিয়ুম দে ইকানর হনো গ্যারান্টি নাই। এতল্লাই আঁই উজু গরি লইয়্যি দে, আজরাইল যদি আইয়্যে দে অয়, তইলে আঁর মউত্তান ইমানর সাথে যাতে অয়। অজু অবস্থাত যদি মউত অয় দে অয়, ইমানর সাথে অইবো। সুবহানাল্লাহ। অজু অবস্থাত মউত অইলে কালমার সাথে অইবো। অজু অবস্থাত মউত অইলে এই দুনিয়াত্তুন যাইবার সব বান্দা কলমা ফরি ফরি আল্লাহর দরবারত নিজে হাজিরা দিত ফারিবো। সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লাহ, শামাইলে তিরমিজির মাঝে আছে, আল্লাহর প্রিয় হাবিব জিন্দেগির মাঝে হনোদিন অজু ছাড়া হানা না হায়। সুবহানাল্লাহ, সুবহানাল্লাহ। ইয়া তো আঁরা এনে ভাত তো আসছি, তাড়াতাড়ি এনে হঅরগো খুলি, হঅরগিন ফেলাই দি। তারপরে এনে কি হয়? আই মাত্র এনে অজু কালাম ছাড়া এনে হানাত বই যাই না। আল্লাহর রসুল জিন্দেগিত হনোদিন হানার লোকমা জুবানর মাঝে ন লয় অজু ছাড়া। সুবহানাল্লাহ, সুবহানাল্লাহ। অজু ছাড়া ন লয়। আর অজু অবস্থাত মাঝে যদি রাতিয়া ঘুমো যন দে অয়, হাদিস শরীফর মাঝে আছে, উগ্গা ফেরেস্তা বলে বান্দার ফাশে এই এশার নামাজর ফরত্তু ধরিয়েরে তাহাজ্জুদ নামাজ ফইত্তে উডিবার আগ ফইয্যন্ত একজন ফেরেস্তা আল্লাহর দরবারত দোয়া গরে দে, "আয় আল্লাহ, তোঁয়ার বান্দা কি হয় বাহ্যিক পবিত্রতা অবলম্বন গরি, বাইরর পবিত্রতা যেক্কান, এক্কান তোঁয়ার বান্দা অবলম্বন গরি, আল্লাহ তুঁই তোঁয়ার বান্দার ভিতররও ফরিষ্কার গরি দো।" সুবহানাল্লাহ, সুবহানাল্লাহ। অন্তরগানরে পরিষ্কার পরিচ্ছন্ন গরি দো। অন্তরগানরে কি গরি দো? এই অপরিষ্কার পরিচ্ছন্ন অন্তর লই যদি আল্লাহর দরবার যদি হাজিরা দিত্তার গিয়ন দে অয়, আল্লাহর পেয়ারা হাবিবর ঘোষণা, قال النبي صلى الله عليه وسلم: يا بني إن قدرت أن تصبح وتمسي وليس في قلبك غش لأحد فافعل، وذلك من سنتي، من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه أفضل الصلاة والسلام. ফোঁইছ্যে ন? হ্যাঁ, ইনশাআল্লাহ, হাঁছে ফোঁইছ্যে, ইনশাআল্লাহ। আঁরার এমপি মহোদয় আইস্যে দে, অনারারে এক্কানা গরি সাইদো সাদ্দে বলে। কেন গরিবান হষ্ট, হষ্ট যেত্তে এতক্ষণ গরি গিয়ন। হ্যাঁ, এই হাদিস শুনুন। আল্লাহর রসুলর ফোঁরে যারাল্লই এন্তেকালর ফরে দেহা অইবো। সুবহানাল্লাহ, সুবহানাল্লাহ। যারাল্লই আল্লাহর রসুলল্লই কি অইবো? মুলাকাত অইবো, সাক্ষাৎ অইবো। এর এই ভিতর উগ্গা অইলদে কি, ওই হুজুরে হইলদিয়া, হদ্দে যারা কি হয় সব সময় নামাজ ফরে, ইমান লইয়েরে দুনিয়াত যাইত ফারিবো। যারা সব সময় নামাজ ফরে, আল্লাহর রসুলর ঘোষণা, আল্লাহর রসুলর হাদিস, হদ্দে عليك بكثرة السجود, আঁল্লই যদি কবরত মাঝে, আঁল্লই পরকালীন জীবনত মাঝে যদি মুলাকাত গইত্তো চঅ দে অয়, সাক্ষাৎ গইত্তো চঅ দে অয়, তাইলে বেশি বেশি নামাজ ফরা ফরিবো। সুবহানাল্লাহ। আঁল্লই যদি পরকালীন জীবনর মাঝে যদি সাক্ষাৎ গইত্তো চঅ দে অয়, আঁল্লই যদি দেহা গইত্তো চঅ দে অয়, তইলে কি হয়, বেশি বেশি দরুদ শরীফ ফরা ফরিবো। আঁল্লই যদি পরকালীন জীবনর মাঝে যদি কবরর মাঝে সাক্ষাৎ গইত্তো মনে হঅ দে অয়, পরিষ্কার পরিচ্ছন্ন অন্তর লইয়েরে থাআ ফরিবো। অন্তরর মাঝে আঁরা হই দে ন, হদ্দে জিলাপির আড়াই ফেস, ইতার অন্তরর মাঝে তিন ফেস। ইতার অন্তরর মাঝে কি? তিন ফেস। হ্যাঁ, কি হয়? যারা জন্নতি মানুষ, যারা বেহেস্তি মানুষ, ইতারা সরল অইবো। যারা বেহেস্তি মানুষ, ইতারা আলাবুলা অইবো। যারা বেহেস্তি মানুষ, ইতারা জুবান দিয়েরে আরেকজনরে হষ্ট ন দিবো। যারা বেহেস্তি মানুষ, ইতারার হতাবার্তায়, আচার আচরণে মানুষ হষ্ট ন ফাইবো। সুবহানাল্লাহ, সুবহানাল্লাহ। হ্যাঁ, إن في الجنة غرفا يرى ظاهرها من باطنها وباطنها من ظاهرها. قيل لمن يا رسول الله؟ لمن أطاب الكلام وأطعم الطعام وأدام الصيام وصلى بالليل والناس نيام. জন্নতি মানুষর এক্কান গুণ, ইতারা জুবান দিয়েরে মাইনষরে কি ন গরিবো, হষ্ট ন দিবো, অন্তরর মাঝে হিংসা বিদ্বেষ ন থাইবো, অন্তরগান এক্কেবারে পরিষ্কার পরিচ্ছন্ন থাইবো। আল্লাহর রসুল হঅর, হদ্দে, ও দুনিয়ার মানুষ অক্কল, আঁর উম্মত অক্কল যদি ফারো দে অয়, অন্তরগানরে এক্কেবারে হিংসা বিদ্বেষ মুক্ত রাহিবা, যদি সম্ভব অয়, যদি রাহো দে অয়, এক্কান আঁই নবীর সুন্নত, আঁই নবীর আদর্শ, আঁই নবীর সুন্নতরে যদি মহব্বত গরিগো দে অয়, আঁই নবীরে মহব্বত গরিগো। আর আঁই নবীরে যদি মহব্বত গরিগো দে অয়, আঁই নবীরে যদি ভালোবাসো দে অয়, كان معي في الجنة، كان معي في الجنة، من أحب سنتي فقد أحبني، من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة. হদ্দে আঁই নবীর সুন্নতরে মহব্বত গরিগো দে নয়, দে আঁই নবীরে মহব্বত গরিগো দে, আর আঁই নবীরে মহব্বত গরিগো দে নয়, আঁর লয় তোঁয়ার লয় জন্নতর মাঝে, বেহেস্তর মাঝে একসাথে দেহা অইবো। সুবহানাল্লাহ। আল্লাহর দরবার দোয়া গরির, আল্লায় আজিয়ার এই মাহফিলরে আল্লায় কবুল গরুক। এডে টিঁয়া দি, ফুইসা দি, জান দি, রত দি, বল দি, আজিয়ার মাহফিলর মাঝে যারা, কি হয়, শরিক অইয়্যে, আল্লাহর দরবারর মাঝে দোয়া গরা ফরিবো। ফাতিহা শরিফ ফরিয়েরে, আঁরা ফাতিহা শরিফ ফরিগম তিনবার, সূরায়ে ফাতিহা, নয়বার কুল হুয়াল্লাহ, 10 বার দুরূদ শরিফ। বেক্কুনে ফরন সূরা ইখলাস। বেশি ফজিলত, বেশি ফজিলত, বেশি মর্যাদা। আল্লাহ রসুলর সাহাবি উগ্গা আইস্যে, যুদ্ধর ময়দানর মাঝে ফাটাইয়্যে দে সাহাবি ইবারে। তো ইবে ফত্যেক রাহাতত, নামাজর ফত্যেক রাহাতর মাঝে কি হয়, সূরা ইখলাস ফরে। সাহাবায়ে কেরাম অক্কল আইয়েরে অভিযোগ দিয়ে, ইয়া রাসূলুল্লাহ, কি হয়, যে সাহাবি ইবারে ফাটাইয়্যন, ইবে শুধু সূরা ইখলাস বাদে আর কিছু ন ফরে। হদ্দে ডাহো না ইবারে, ডাইক্যে, ডাহিয়েরে ফুছার গরে, হদ্দে তুঁই বলে একজা সূরা ইখলাস ফরিয়েরে নামাজ শেষ গরো দে? হদ্দে ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এডে আল্লাহর সিফত আছে দে, আল্লাহর গুণাগুণ আছে দে। আঁত্তুন এই সূরা ইখলাস ইবারে বেশি মহব্বত লাগে, বেশি ভালো লাগে। আল্লাহর রসুলে হদ্দে তোঁয়ার এই সূরা ইখলাসর ভালোবাসা, তোঁয়ার সূরা ইখলাসর এই মহব্বত একান তোঁয়ারে টানি টানি জন্নতর মাঝে লই যাইবো। সুবহানাল্লাহ, সুবহানাল্লাহ। আমালুল ইয়াউমি ওয়াল লাইলা, মদিনা শরিফ দারুজ জামান লাইব্রেরিত্তুন উগ্গা কিতাব লইলাম। আমালুল ইয়াউমি ওয়াল লাইলা, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দিন আর রাইতর আমল। তবুক যুদ্ধর মাঝে গিয়ে দে, যুদ্ধর ময়দানত্তুন ফিরি আইয়ের আল্লাহর পিয়ারা হাবিব। তো এক সাহাবীর ইন্তেকাল অইয়্যে, মুআবিয়া ইবনে মুআবিয়া আল মুজদি রাদিয়াল্লাহু তাআলা আনহু। তো আল্লাহর রসুলরে আল্লায় কি হয় হুকুম গরি গিয়ে, হদ্দে ও আঁর হাবিব, অনে মুআবিয়া ইবনে মুআবিয়া মুজদির কি হয়, গোসলর ব্যবস্থা গরিবেন, গোসল নিজের আতে দিবেন। শুধু গোসল দিলে ন অইবো, জানাজা অনত্তুন, কাফন অনত্তুন ফরা ফরিবো। কাফন দিলে ন অইবো, জানাজা অনত্তুন ফরা ফরিবো। জানাজা ফরাইলে ন অইবো, কবর মুবারক, কবরর মাঝে মুআবিয়া ইবনে মুআবিয়া মুজদির কবরর মাঝে অনত্তুন নিজ হাতে নামিয়েরে কি হয় মুআবিয়া ইবনে মুআবিয়া মুজদির কি হয় লাশ দাফন গরা ফরিবো। আহা, আল্লাহর রসুল কি হয় গোসল দিয়ে, কাফন ফরাইয়্যে, জানাজার ময়দানর মাঝে আইয়্যে দে, কি হয় বুড়িগুনর উঅর ভর দি দিয়েরে। তই সাহাবায়ে কেরাম অক্কলে ফুছার গইল্লান, ইয়া রাসূলুল্লাহ, অনর আঁড়ানি আজিয়া ব্যতিক্রমধর্মী, তার হারনান কি? তহন রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জিবরিলত্তুন ফুছার গরের, জিবরিল, ما بلغ معاوية بن معاوية المزدي هذه المنزلة؟ এই মুআবিয়া ইবনে মুআবিয়া মুজদি, যার জানাজার মাঝে হাজার হাজার ফেরেশতা আইস্যে দে এডে ইবার দোয়া গরিবাল্লাই। হদ্দে এই ফেরেশতার হারনে আঁই জমিনর মাঝে কদম রাইত ন ফারির। সুবহানাল্লাহ, সুবহানাল্লাহ। বান্দা যদি দামি অয় দে অয়, বান্দা যদি আল্লাহর দরবারত যদি কবুল অই গিয়ে দে অয়, বান্দার আমল আল্লাহর দরবারত যদি কবুল অই গিয়ে দে অয়, হদ্দে আল্লায় ওই বান্দার জানাজার মাঝে শুধু মানুষ নয়, বান্দার জানাজার মাঝে ফেরেশতা আইয়্যে। সুবহানাল্লাহ, সুবহানাল্লাহ। হদ্দে এত বড় মর্যাদা কেনে ফাইয়্যে মুআবিয়া ইবনে মুআবিয়া মুজদি? হদ্দে মর্যাদা একান ফঅনর হারন অইলদে কি? হদ্দে بقراءة قل هو الله أحد، بقراءة سورة الإخلاص, সূরাতুল ইখলাস ফরনর হারনে। ইবা বই থাইলে হনো হাম নাই, বই থাইক্যে হদ্দে সূরা ইখলাস, قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. ثمانية لا يسأل في قبورهم. আষ্ট ধরনর মাইনষল্লাই কবরর মাঝে হনো সুয়াল জোয়াব নাই। এর ভিতর উগ্গা অইলদে কি? হদ্দে যিবা সকারাতর বিছানত মউতর আগে কলমা ফরনর ফোঁয়ারে ফোঁয়ারে সূরা ইখলাস ফরি ফরি দুনিয়াত্তুন যাইত ফাইজ্যে, হদ্দে কবরর মাঝে হনো সুয়াল জোয়াব নাই। সুবহানাল্লাহ, সুবহানাল্লাহ। হদ্দে ইবা বই থাইলে সূরা ইখলাস ফরে। আঁড়ার মাঝে সূরা ইখলাস ফরে। কি হয়? গাড়িত উইট্যে, হদ্দে সূরা ইখলাস ফরে। শুইতো গিয়ে, এনশো সূরা ইখলাস ফরে। হদ্দে এই কি হয়? এত বড় মর্যাদা ফাইয়্যে দে, হদ্দে সূরা ইখলাস ফরনর হারনে। সুবহানাল্লাহ, সুবহানাল্লাহ। وذكرهم الله فيمن عنده. হযরত আবু যর গিফারি রাদিয়াল্লাহু তাআলা আনহু, আল্লাহর রসুলর প্রিয় সাহাবী। ঘটনা এক্কান হইয়েরে শেষ গরি দিম। হযরত আবু যর গিফারি রাদিয়াল্লাহু, আল্লাহর রসুলর প্রিয় সাহাবী। হ্যাঁ, হত বড় জলিল কদর সাহাবী আছিল। আল্লাহর রসুল বেশি মহব্বত গইত্তেন। মদিনা শরীফ মসজিদে নববীর বাদ দি আইয়েরে বই থাইক্যে, বাবে জিবরিলর ইন্দি জিবরিল আলাইহিস সালাম আল্লাহর রসুলর হাছে ওহী লই আইস্যে। এন সময় মাঝে সাহাবী আবু যর গিফারি আইস্যে দে, কি হয়, ইবার ব্যাপারে হদ্দে, হদ্দে, জিবরিলে হদ্দে আল্লার রসুলরে, ইয়া রাসূলুল্লাহ, বাঁধ দি আইয়েরে বই থাইক্কে দে আরগল দিয়েরে, দেওয়ালর আরগল দিয়েরে বই থাইক্কে দে ইবা হন হইত ফারন নে? আল্লার রসুল উল্টা প্রশ্ন গরি কি? হদ্দে জিবরিল চাই, তুঁই হঅ চাই, ইবা হন? ইবা হন তুঁই হঅ চাই? তই হযরত জিবরিলে হদ্দে, হদ্দে ইবা অনর প্রিয় সাহাবী আবু যর গিফারি। তই ইয়ার তহন কি হয়? হদ্দে জিবরিল, তুই তো আসমানর খবর রাহো দে না, জমিনর খবর, আঁই যে ইবারে মহব্বত গরি, বাঁধ দি আই যে বই থাইক্কে, এই খবর তোরে হনে দিল? আর ইবার লই তোঁয়ার ফরিচয় কেনে, তুই চিনো কেনে ইবারে? হদ্দে, ইয়া রাসূলুল্লাহ, এন হনো রাইত নেই, এন হনো দিন নেই, এন হনো মুহূর্ত নেই। وذكرهم الله فيمن عنده، ما اجتمع قوم في بيت من بيوت الله يتلون كتاب الله ويتدارسونه إلا نزلت عليهم السكينة وغشيتهم الرحمة وحفتهم الملائكة وذكرهم الله فيمن عنده। এন হনো দিন নেই, এন হনো মুহূর্ত নেই, এন হনো সময় নেই, আল্লাহ ফেরেশতা অক্কলর মজলিসর মাঝে আবু যর গিফারির আলোচনা ন গরে দে। সুবহানাল্লাহ, সুবহান। হারন কি? হদ্দে দুইয়ান হারন। এক্কান হারন অইলদে কি? হদ্দে আবু যর গিফারি বেশি বেশি সূরা ইখলাস ফরে, কুল হুয়াল্লাহ শরীফ ফরে। হদ্দে সূরা ইখলাসর বরকতে আল্লায় ইবার আলোচনা আসমানর মাঝে গরে। সুবহানাল্লাহ, সুবহানাল্লাহ। এক নম্বর। দুই নম্বর, হদ্দে আবু যর গিফারির আরেক্কান হারন কি? আরেক্কান হারন অইলদে কি? হদ্দে আবু যর গিফারির ব্যবহার, আবু যর গিফারির হতাবার্তা, আবু যর গিফারির আলোচনা এত সুন্দর, এত সুন্দর। إن في الجنة غرفا يرى ظاهرها من باطنها وباطنها من ظاهرها. قيل لمن يا رسول الله؟ لمن أطاب الكلام وأطعم الطعام وأدام الصيام وصلى بالليل والناس نيام. উগ্গা জন্নতি মানুষ অইবাল্লাই চাইরগান গুণর দরহার। হওয়ান গুণ? চাইরগান গুণর দরহার। এর ভিতর এক নম্বর গুণ অইলদে কি? হদ্দে যার ব্যবহার, যার হতাবার্তা সুন্দর। যার হতাবার্তা কি? সুন্দর। যার হতাবার্তা সুন্দর। দুই নম্বর, যিবায় মানুষ অক্কলরে হানা হাবাইবো। তিন নম্বর, হদ্দে বেশি বেশি রোজা রাহিবো। চাইর নম্বর, আহা, جاگنا ہے جاگ لو افلاک کے سائے تلے، جاگنا ہے جاگ لو افلاک کے سائے تلے، حشر تک سونا پڑے گا قبر کے سائے تلے۔ ফিডে আরাম তোয়াদ্দে, শেষ রাতিয়া আরামরে হারাম গরি, শেষ রাতিয়া উডি, হদ্দে যারা তাহাজ্জুদ নামাজ আদায় গরিবো, আল্লার প্রিয় হাবিবে বর্ণনা গরেদ্দে, হদ্দে দুনিয়াত যদি হনো জন্নতি মানুষ যদি চাইতো চঅ দে অয়, মানুষ ইবারে চঅ। সুবহানাল্লাহ। এক সাহাবী রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবার নববীর মাঝে আইস্যে। আইয়েরে বইস্যে, ফিছদ্দি আইয়েরে বইস্যে। আল্লার রসুলে হদ্দে, هو في الجنة، هو في الجنة। মানুষ ইবা জন্নতি, ফিছদ্দি আইয়েরে বইস্যে দে এহন উয়া, সাহাবী ইবা জন্নতি। হ্যাঁ, দ্বিতীয় দিন একই টাইমর মাঝে আবার আইস্যে। হদ্দে هو في الجنة، هو في الجنة। হ্যাঁ, ইবা জন্নতি। আইস্যে, আঁরার এমপি মহোদয় আইস্যে। ওই দেরি ন অইবো ইনশাআল্লাহ। কি হয়? স্কুটার এহন, কি হয়? দ্বিতীয় দিন আবার আইস্যে। দ্বিতীয় দিন আবার আইস্যে, আল্লার রসুল হদ্দে هو في الجنة। ইবা জন্নতি। তৃতীয় দিন আবার আইস্যে। আল্লার রসুল হদ্দে هو في الجنة। ইবা জন্নতি মানুষ ইবা। আঁরে আল্লায় এত বড় সম্মান, আঁরে আল্লায় এত বড় ইজ্জত দিয়ে দে। কি হয়, জন্নতর সুসংবাদ এক্কান আঁর জবানর হারনে ফাইয়্যি দি। সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লার রসুলে এই বর্ণনা গরেদ্দে, ছওয়ান জিনিসর গ্যারান্টি দঅ, আঁই তোঁয়ারে জন্নতর গ্যারান্টি দিয়ুম। এক নম্বর নামাজর গ্যারান্টি দঅ, দুই নম্বর, কি হয়, জাকাত দিবা বুলি তুঁই গ্যারান্টি দঅ, তিন নম্বর আমানতদার বনিবা বুলি গ্যারান্টি দঅ, চাইর নম্বর নীতি নৈতিকতা লজ্জাস্থানর হেফাজতর গ্যারান্টি দঅ, পাঁচ নম্বর ফেডর গ্যারান্টি দঅ, ফেড ইবারে হারামত্তুন বাঁচো, হালাল হঅ, কি হয়, ছয় নম্বর জবানর গ্যারান্টি দঅ, আল লিসান, জবানর গ্যারান্টি দঅ। এই জবানর গ্যারান্টি যদি দঅ দে অয়, আল্লার রসুলে বর্ণনা গরেদ্দে, قال النبي صلى الله عليه وسلم: من يضمن لي ما بين لحييه وما بين رجليه أضمن لكم بالجنة. من يضمن لي ما بين لحييه وما بين رجليه أضمن لكم بالجنة। দুইয়ান জিনিসর গ্যারান্টি দঅ। হদ্দে আঁই তোঁয়ারে দুনিয়াত থাকতে জন্নতর গ্যারান্টি দিয়ুম, নীতি নৈতিকতা লজ্জাস্থানর হেফাজতর গ্যারান্টি দঅ, আর এই জবানর গ্যারান্টি দঅ। জবানর গ্যারান্টি যদি দঅ দে অয়, তইলে আঁই তোঁয়ারে কি দিয়ুম? জন্নতর গ্যারান্টি দিয়ুম, জন্নতর গ্যারান্টি দিয়ুম। হযরত আবু যর গিফারি রাদিয়াল্লাহু তাআলা আনহু হই দিয়ে,